హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు విన్ను స్వీట్ హోమ్. సో నాకైతే ఫీవర్ తగ్గిపోయింది. ఇప్పుడిప్పుడే రికవర్ అవుతున్నాను. బట్ కాఫ్ అయితే తగ్గట్లేదు. ఎన్ని మెడిసిన్స్ తీసుకుంటున్నా యూజ్ అయితే లేదు. దానికోసం నేను పర్ డేకి 2 టైమ్స్ అట్లా ఈ ఈ వేడి నీళ్ళతో ఆవిరి పట్టుకుంటున్నాను. సో ఏం లేదండి, వాటర్ని ఇట్లా బాయిల్ చేసుకొని ఇందులోకి పించ్ ఆఫ్ టర్మరిక్ని అంటే పసుపుని యాడ్ చేసేసుకొని ఇందులోకి విక్స్ కానీ జండు బామ్ కానీ మీరు ఏది బేర్ చేయగలరు అని చెప్పి అనుకుంటే దాన్ని తీసుకొని, విక్స్ అయితే హాఫ్ స్పూన్, జండు బామ్ అయితే 1/4 స్పూన్ తీసుకొని డైరెక్ట్ మనము ఈ వాటర్లోకి మిక్స్ చేసేసుకోవాలి. సో మిక్స్ చేసుకున్న తర్వాత మన ఫేస్ని కవర్ చేసుకుంటూ పైన ఒక క్లాత్ని వేసుకొని ఈ ఆవిరిని అయితే మనము పట్టుకోవాలన్నమాట. సో ఈ టిప్ మీకు ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే తప్పకుండా లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.